సోమరాజు. నేను ఈ బ్లైండ్ రిలేటెడ్ టెక్నాలజీని ఇంచుమించుగా 15 సంవత్సరాలుగా సప్లై చేస్తూ జరుగుతోంది. సో ఇప్పుడు ఇదివరకు ఇంగ్లీష్లో కంప్యూటర్ ఆపరేట్ చేయడం అనేది 15 సంవత్సరాల నుంచి వచ్చి ఉన్నది. ఇప్పుడు కొత్తగా తెలుగుని కూడా స్కాన్ చేసి తెలుగుని రీడ్ చేసే కొత్త డివైజెస్ వచ్చినాయి. సో దానికోసం ఇక్కడ రీసెంట్గా ఒక నెల క్రితం వచ్చి ఉన్నాయి. సో ఇప్పుడు ఇక్కడ ఈ డిజిటల్ లైబ్రరీని నెలకొల్పి సంగారెడ్డిలో సో దీని ద్వారా ఎవరైనా ఒక బుక్ చదువుకోవాలి అనుకుంటే తెలుగు రిలేటెడ్ కానీ హిందీ కానీ ఇండియన్ లాంగ్వేజెస్ని ఏదైనా బుక్ తెచ్చుకుంటే ఇక్కడికి దాన్ని ఇమీడియట్గా ఈవెన్ 200-300 పేజెస్ని కూడా అరౌండ్ ఒక 1 అవర్లో స్కాన్ చేసుకుని దాన్ని MP3లో కానీ లేదా టెక్స్ట్లో కానీ లేదా వర్డ్ ఫైల్లో కానీ మార్చుకొని ఇక్కడ ఎమ్మటే చదువుకోవచ్చు. సో అలా చదువుకున్న ఫైల్ని వాళ్ళు కావాలంటే MP3 ఫామ్లో కన్వర్ట్ చేసుకుని వాళ్ళ మొబైల్లో వేసుకోవచ్చు. లేకపోతే కనుక వాళ్ళకి బాగా బ్రెయిల్ పరిజ్ఞానం ఉంటే కనుక దాన్ని బ్రెయిల్లో కూడా వేసుకోవచ్చు. సో అలాగే కాకుండా దానికి ఇక్కడ చిన్న ప్లేయర్ కంప్యూటర్ పరిజ్ఞానం లేని వాళ్ళకి ఒక చిన్న డిజిటల్ ఏంజల్ ప్లేయర్ ఉంది. దానిలో వేసుకుని నిదానంగా వాళ్ళకి కావాల్సిన విధంగా దాన్ని వినటం చేసుకోవచ్చు. అంటే MP3లో మనకి ఒక సాంగ్ని పూర్తి స్థాయిగా 5 నిమిషాలు ఉంటాయి, 10 నిమిషాలు ఉంటాయి, అలా కంటిన్యూగా వినాల్సి వస్తుంది. కానీ ఈ చిన్న డిజిటల్ ప్లేయర్లో ఏంజల్ ప్లేయర్లో మనం పర్టికులర్ లొకేషన్ నుంచి లొకేషన్ వరకు ఎన్నిసార్లు వినాలన్నా వినగలుగుతారు. అది నిదానంగా వినాలన్నా వినగలుగుతారు, స్పీడ్గా వినాలన్నా వినగలుగుతారు. సో దాన్ని ప్లేయర్ని ఆల్మోస్ట్ చాలా ఈజీగా ఆపరేట్ చేసుకోవచ్చు. అంటే కంప్యూటర్ పరిజ్ఞానం లేని వాళ్ళ కోసము అవి ఒక 10 డివైజెస్ ఇక్కడ ఇవ్వడం జరిగింది. సో దాన్ని ఇప్పుడు ఎవరైనా పిల్లలు స్కూల్ బుక్స్ కానీ బ్లైండ్ పిల్లలు అలాగే పెద్దవాళ్ళ కాంపిటేటివ్ బుక్స్ కానీ అలాగే ఎనీ రిలీజియస్ రిలేటెడ్ పురాణాలు అవి కానీ ఏవైనా దానిలోకి ఒక ½ అన్ అవర్లో స్కాన్ చేసుకుని దానిలో కాపీ చేసుకుని నిదానంగా వింటారు. ఈ ఫెసిలిటీ అనేది ఈ తెలుగు రాష్ట్రాల్లోనూ ఇదే మొట్టమొదటిది. ఈవెన్ ఇండియాలో కూడా గవర్నమెంట్ సెగ్మెంట్లో ఇలాగ ఫ్రీగా చేసి ఇచ్చే ఇదే మొట్టమొదటిది. ఇది కలెక్టర్ గారు ప్రవీణ్ గారు ఎనర్జీ ప్రవీణ్ గారు కృషితోటి ఇది రావటం జరిగింది. ఇది నిజంగా కూడా ఈ ఏరియానే కాదు, ఎక్కడి నుంచైనా సరే ఎవరికైనా సరే తెలుగు బుక్స్ చదువుకోవాలి నాకు బ్లైండ్కి ఇదివరకు వాలంటరీ మీద డిపెండ్ అయ్యి రోజులు వెయిట్ చేయాల్సిన పని లేదు. ఇక్కడ తెచ్చుకుని బుక్ని 1 గంట 2 గంటల్లో దాన్ని కన్వర్ట్ చేసుకుని వాళ్ళకి కావాల్సిన ఫార్మెట్లో తీసుకుని వెళ్ళిపోవచ్చు. లేదా ఇక్కడనే విని ఆ ప్లేయర్ ద్వారా కానీ దాని ద్వారా కానీ చేసి వాళ్ళకి పోటీ పరీక్షల్లో చదువుకోవాల్సిన వాళ్ళకి కానీ స్కూల్ పిల్లలు కానీ ఎవరికైనా సరే ఇది చాలా ఉపయోగకరమైంది. ఇది గవర్నమెంట్లో రావటం చాలా ఉత్తమమైన పరిమాణం. థ్యాంక్ యూ. నేను ఆరట్ల గ్రామం కంది మండల్ నాది. నేను పుట్టకతోనే అంధుడను. నేను దారిషాప ఫర్ ది బ్లైండ్ స్కూల్ బాయ్స్ అక్కడ చదువుకున్నాను. అది చార్మినార్ దగ్గరలో ఉంటుంది. మా బ్లైండ్ పర్సన్స్కి ఒకప్పుడు బ్రెయిలీ బుక్స్ ప్రింట్ కావాలంటే మేము చదువుకున్న టైంలో 96, 97 10th బ్యాచ్ టైంలో కొన్ని వాల్యూమ్స్ వచ్చేవి ప్రింట్ బ్రెయిల్ ప్రెస్లో. హైదరాబాద్లో ఉంటుంది అది మలక్పేట్లో. కొన్ని వచ్చేవి కావు. అలాంటి రోజులు మాకు ఇప్పుడు లేవు. ఒక బుక్ ప్రింట్ కావాలంటే మామూలుగా అప్పుడు టైం పట్టేది. ఇప్పుడు 2-3 నిమిషాలలోనే ఒక 2-3 బుక్కులు ప్రింట్ అయ్యే సామర్థ్యం మా సంగారెడ్డి జిల్లాలోనే కల్పించారు మా కలెక్టర్ గారు. ఈ మొట్టమొదటగా పునాది వేసిన వారు మా వల్లూరి క్రాంతి మేడం కలెక్టరు. ఆమె చొరవతోనే 2 నెలల్లోనే ఈ బిల్డింగ్ కన్స్ట్రక్షన్ అయింది. మా నెక్స్ట్ తర్వాత మేడం మొత్తం అన్ని ఇవి ఫర్నిచర్ ఇవన్నీ తెప్పించారు మా ప్రావీణ్య మేడం గారు. కలెక్టర్ మేడం నెక్స్ట్ ఆమె మేడం వెళ్ళిపోయిన తర్వాత ప్రావీణ్య మేడం వచ్చారు. అన్నీ మాకు సామాను అన్ని ఫర్నిచర్ సమకూర్చారు. తర్వాత మా బ్లైండ్స్కు 1వ తరగతి నుండి KG to PG వరకు మా బ్లైండ్స్కు ఉపయోగపడుతుంది. ఎందుకంటే మనం ఆడియో రూపంలో వినడానికి డివైజెస్ ఉన్నాయి. బ్రెయిలీ వచ్చిన వాళ్ళకి బ్రెయిలీలో ప్రింట్ తీసుకోవడానికి నార్మల్ బుక్ నుండి అట్లా అవకాశం ఉంది. ఆ విధంగా మా అందులకు నార్మల్తో పాటు పోటీ పరీక్షల్లో చదువుకోవడానికి ఉపయోగపడుతుంది. అదే కాకుండా ఒక న్యూస్ పేపర్ అనుకోండి, న్యూస్ పేపర్లు కూడా
వెబ్సైట్ నుండి డౌన్లోడ్ చేసుకొని చదువుకోవచ్చు. మామూలు న్యూస్ పేపరు ఇట్లా స్కాన్ చేసి ఈ టెక్స్ట్లో మార్చి ఆడియో రూపంలో కూడా వినడానికి మాకు అవకాశం ఉంటుంది. ఎందుకంటే బ్రెయిలీలో కూడా న్యూస్ పేపరు మనం అనుకుంటే తయారు చేయవచ్చు. కాకపోతే దానికి పేపరు ఎక్కువ అవసరపడుతుంది మా బ్రెయిల్ షీట్ కాబట్టి మేము మామూలుగా ఆడియోలోనే వినంటే బాగుంటుంది. తెలంగాణలోనే మొట్టమొదటిసారిగా ఈ సౌండ్ లైబ్రరీ అనేది పెట్టాము, ఆడియో లైబ్రరీ. ఇది సౌత్ ఇండియాలోనే ఫస్ట్. మన పక్క రాష్ట్రంలో ఆంధ్రప్రదేశ్లో కూడా ఇలాంటి లైబ్రరీ లేదు. ఇది మొట్టమొదటగా మా సోమరస గారి సహాయంతో మాకు ఇది వచ్చింది. ఇది మేము మా అసోసియేషన్ ఎన్ఏబి తెలంగాణ, ఎన్ఏబి నేషనల్ ఫెడరేషన్ ఆఫ్ బ్లైండ్ ఇండియా తెలంగాణ బ్రాంచ్ ద్వారా మేము పోరాడి 2004 నుండి పోరాడితే ఇప్పుడు మాకు సాధ్యమైంది. సౌండ్ లైబ్రరీని మేము సంపాదించుకున్నాము. మేము ప్రతి ఒక్క అందునికి ఎలాంటి స్టడీ మెటీరియల్ కావాలన్నా మేము అందజేయడానికి మా సంగారెడ్డి జిల్లా ఉంటుందని మన మీడియా మిత్రుల ద్వారా అందరికి తెలియపరుస్తున్నాను. నా పేరు ఎస్ రవీందర్. నేను యాక్చువల్లీ గవర్నమెంట్ ఎంప్లాయీని. సో ఎంపీపీ కొండాపూర్లో నేను సీనియర్ స్టడీగా విధులు నిర్వహిస్తున్నాను. ఇక్కడ ప్రభుత్వము నాకు ఇక్కడ డిప్యూట్ చేయడం జరిగింది. ఈ సౌండ్ లైబ్రరీ అనేది యాక్చువల్గా 2004 నుంచి మేము చాలా వరకు పోరాడుతూ వచ్చాము. అది నిన్న మన కలెక్టర్ ద్వారా ఈ సార్థకతమైందని చెప్పేసి చెప్పవచ్చు. ఈ సౌండ్ లైబ్రరీ దేనికి ఉపయోగపడుతుందంటే పిల్లలకి అందులందరికీ కూడా అప్ టు పీజీ వరకు ఏదైనా టెక్స్ట్ బుక్స్ కానీ ప్లస్ మెటీరియల్ కానీ ఏవైనా ఇవ్వడానికి మేము రెడీగా ఉన్నాము. ఇంకో ప్రభుత్వ ఉద్యోగులు అయితేనేమి ప్లస్ ఎవరైనా ఉపాధ్యాయులు అయితేనేమి వాళ్ళందరికీ కూడా కాంపిటేటివ్ ఎగ్జామ్స్కి మరియు డిపార్ట్మెంటల్ పరీక్ష అందరికీ కూడా ఇది కాపీ చేసి మరియు టెక్స్ట్ ఫైల్లో కానీ ఆడియో ప్లేయర్లో కానీ ఇవ్వడానికి మేము ముందున్నామండి. ఇది సౌత్ ఇండియాలో మొట్టమొదటిది, అంటే ఎక్కడ లేదు. ఛార్జెస్ సార్, ఇది సౌత్ ఇండియాలో మరి బహుశా నాకు తెలిసి సౌత్ ఇండియాలో ఎక్కడా లేదు. సో మన మొట్టమొదటిసారిగా మన తెలంగాణ రాష్ట్రం ప్రభుత్వం సహకారంతో మన సంగారెడ్డి జిల్లాలోనే ఈ సౌండ్ లైబ్రరీ అనేది ఏర్పాటు చేయడం జరిగింది. సో ఈ అందులందరికీ కూడా మనం ఉచితంగానే మేము అందించడానికి సంసిద్ధత వ్యక్తం చేస్తున్నాము.